สวัสดีครับ แม่ กระเป๋าเดินทางมีอยู่ไส กระเป๋าเดินทางมีอยู่ไส สั่ง เอาบน เอาบนบ่ เออ พี่อุ้ยเอามาให้หน่อย เออ อยู่ข้างบน พี่อุ้ยเห็นแล้ว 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 เขียนว่าใส่กระเป๋าเดินทางมื้อนี่ มื้อน่ะเนาะ เราบ่กล้าไปดอก เราย้าน เราย้าน โอเค โอเค เออ บินมื้ออื่นพี่น้อง จัดกระเป๋า เตรียมตัวเดินทาง ไปต่างประเทศไม่อยู่แล้ว บ่ได้เอาลูกไปนำเด้อ เพราะว่าลูกย้ายโรงหลอกโรงเรียนพี่น้อง ลูกก็ย้ายโรงหลอกโรงเรียน บ่ได้เอาลูกไปนำ สิไปประเทศนอก ไปจัก 3 มื้อ 4 มื้อ ไปผ่อนคลายผ่อนหยังครับพี่น้อง เปลี่ยนชุดไปไหนน้อ ไม่ได้ไปไหนครับ อยู่นี่ครับ คุณแก้วลาวก็ชวนไปอยู่ ข้อยไปบ่ไหว ข้อยไปนำลาวบ่ไหวพี่น้อง ข้อยเมื่อย คุณแก้วลาวชวนข้อยไปไสบุ ว่าจองโต๊ะจองเอย ข้อยก็เลยว่าข้อยไปส่งตัวแทนไปเด้อ เพราะว่าข้อยเหงา มื้อนี้เพิ่นก็ซื้อข้าวมาสู่กินนั่นละ คุณลูกแก้วก็ซื้ออาหารมาสู่กิน แต่งตัวไป ไม่ได้ไปไหน อยู่นี่แหละ พรุ่งนี้ต้องโทรหาผู้กันหน่อย นัด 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 ผู้กัน แอดไลน์มายัง น้องผู้กัน น้องผู้กันจะมาโตเกียวมิวสิกดิ เสาร์อาทิตย์หน้า เอาไหมล่ะ วันที่เท่าไหร่ กำลังคุยกับน้องผู้กันอยู่นี่ นี่ น้องผู้กันนี่ หน้านี่ไม่รู้ว่าหน้า 14 15 หรือว่าหน้า 21 22 เนี่ย เราถามน้องอยู่ ถ้าหน้านี้เราไม่อยู่ ก็ใช่ไง อันมาเสาร์นี้ เสาร์หน้าคือนู่น เสาร์หน้าเราจะมีรถ น้องผู้กัน รถแห่วันที่ 21 วันที่ 22 เราก็จะไปกรุงเทพฯแล้ว นี่ไง มึงดูเช็คสิ วันนี้มันอะไร วันศุกร์ 21 ไง 21 เราว่างอยู่ โอ้ย 22 กรุงเทพฯ เออ ไม่ว่างเลยอ่ะ เลื่อนให้นางมาเราที่กรุงเทพฯได้ไหมอ่ะ ถ้าที่กรุงเทพฯ มันก็ใกล้นครสวรรค์อยู่ไหม ก็ไกลอยู่ โทรแล้ว คุยกันแล้ว คุยกับน้องแล้ว อันนี้มันดึกแล้ว มันนอนแล้วมั้งนี่ น่าจะนอนแล้ว เพราะว่า บ่ตอบแล้วมั้ง ใช่ ไม่ตอบแล้ว น้องติดต่อยากเพราะน้องไปอะไรสักอย่างนะ น้องเรียนแล้วก็มีแข่งวอลเลย์บอลที่น้องไปรับจ็อบเพิ่มด้วย เออ น้องทำงานเพิ่ม แล้วก็มัน สงสารมันแบบ แล้วน้องก็เหนื่อย ต้องทำหลายอย่างเนี่ย เออ น้องผู้กันอ่ะ สงสารนางอยู่นะ นางเด็กน้อยใสๆไปพี่น้อง ป๊าด จักโลน่ะ ยี่ โอ้ แมน 30 ป่ะ ได้อยู่ กระเป๋าเดินทางต่างประเทศนะนี่ นี่ สีเขียวสดใส นี่ แม่คนละกี่โล 23 คนหนึ่งบอก คนหนึ่งโหลด แล้วก็ขึ้นเครื่องอีก 10 โล ใน บ่แม่นคนหนึ่งอ่ะ สามคนนี่ 23 คูณ 3 บอก บอ คนละ คนละ 23 อย่า เออ เคยมาสั่น แค่ 23 คูณ 3 ก็ถูกแล้ว เคยมา กระเป๋าไปแล้วห้าก ระเป๋า แม่จัดเลย ประมาณห้า ป๊าด เจ็ดชุดค่ะ ชุดนอนสามนี่ ไม่เอาชุดนอนติ เอาชุดนอนพร้อม บ่แม่น แม่แซ่บมันจัดชุดเล่นมาติ เจ็ดชุดนี่ไง ดูแล้วน้ำตาไหลเลย ขอบคุณครับ ก็เดี๋ยวผมโทรคุยกับน้องแล้ว น้องก็บอกว่า น้องก็อยากมา เออ น้องอยากมา อยากมาโตเกียวมิวสิกอยู่ เออ บัดนี้แต่ว่าน้องอะติดเรียนหนังสือ คุยกับพ่อน้องแล้ว ว่าให้น้องมาดูก่อนว่า เออ ยังไง นางรู้จักไอ้โตเกียวมิวสิกอยู่ นางรู้จักโตเกียวมิวสิกอยู่ ผู้ใหญ่บ้านเจ้ามียาสีฟัน โอ้ ยาสีฟันจะใส่ดีๆ เมื่อไหร่น้องสกายจะมาคะ น้องสกายไปไหน ไปแล้วไม่ใช่เหรอ อ๋อ น้องกำลังวางแผนชีวิตอยู่ดิ ให้น้องรอ แต่งตัวนอนดีครับ มันไม่ใช่ ไม่ได้แต่งตัวนอน เปลี่ยนชุดเพื่อจะจัดกระเป๋า ชุดนอนเหมือนกัน ไม่ มันจะซ้ำไง AI จะตรวจจับ